11월 넷째 주 목요일이 추수감사절이었습니다. 11月の第4週の木曜日は収穫感謝節でした。 미국은 이때 굉장히 크게 교회에서 또 가정에서 축제를 누립니다. アメリカではこの時サンクスギビングということで、教会でもまた家庭でも大々的にお祝いをします。 한국 교회도 추수감사주의를 지난주에 지켰습니다. 韓国も収穫感謝主日として先週の主日をそのような特別礼拝として捧げます。 그런데 일본이나 다른 나라들은 추수감사주의를 지키지 않는 것도 많이 있습니다. ですが日本やまた他の国の教会の場合はこのように別に収穫感謝主日というのを設けることはしていません。 그러나 우리 추수감사주는 우리 성경적이고 또 우리 신앙생활에서 꼭 우리가 누려야 할 것입니다. ですがこの収穫感謝主日というのは聖書的でもありますし、また私たちが信仰生活で味わうべき部分です。 거기에 맞춰서 고린도전서의 말씀에 범사에 감사하라, 이 말씀이 우리에게 또 하나님께 주신 귀한 말씀입니다. そしてちょうどそのような流れに合わせて今週の講談メッセージ第一テサロニケからすべてのことについて感謝しなさいという御言葉が与えられました。 범사에 감사할 수 있는 신앙은 아주 열매가 있는 성숙한 신앙입니다. すべてのことについて感謝ができる信仰というのは本当に霊的に大人になった、霊的に成人になった信仰です。 범사에 감사할 수 있는 그 신앙은 전도가 되어지는 신앙입니다. またいいことだけではなく、どんなことでもできる感謝というのは伝道ができる信仰です。 구약 성경에 하나님께서 택한 이스라엘 백성들에게 꼭 지켜야 할 1년에 3번 지킬 명절을 말씀했었습니다. というのも旧約聖書では神様がイスラエルの民たちが年に3回必ず守るべき祭りを主が定められました。 그게 유월절, 오순절, 수장절이었습니다. それが杉越の祭りとまた五旬節とまた取り入れる収穫祭です。 수장절은 그 계절도 추수가 다 끝났을 때, 추수를 다 거두릴 때, 추수했을 때에 드리는 그 시기였습니다. この取り入れる収穫祭というのは1年の農業の実りをすべて取り入れた後、収穫の一番最後に捧げる祭りです。 근데 그게 영적으로는 신약 성경에 우리는 영적으로 그것을 알고 누리하는데 그리스도와 성령과 그 주님 재림, 하나님 나라를 말합니다. 주님 재림, 하나님 나라. ですがこの取り入れる収穫祭というのはただの農業の話ではなく、私たちは霊的にそれを捉えなければなりませんが、これはキリストと神の国のことであり、また再臨のことを意味しています。 우리가 그리스도를 통해서 구원을 받고 성령을 통해서 신앙이 자라서 목적이 뭐냐? 정말 전도 선교가 되어지는 것입니다. 私たちがキリストを信じてますます信仰生活を通して信仰が強くなる、その目的は何かというと、私たちを通して伝道と宣教がなされることです。 이 데살로니가전서는 주님이 언제 재림하시는지 거기에 대해서 이 성도들이 굉장히 관심이 많았습니다. 今日は第一テサロニケですが、このテサロニケ教会の人たちというのは果たしてイエス様がいつ再臨されるのか、またいつ来られるのかということにすごく関心が向いていました。 실은 이 서신서 중에서 가장 일찍 기록된 것이 데살로니가 전후서입니다. 実は書簡書の中でも一番初期の頃に書かれたのがこの第一第二テサロニケです。 그런데 가장 늦게 성경은 데살로니가 전후서가 이렇게 있습니다. ですが聖書の目次としては書簡書の中でも特に後ろの方にこの書簡書テサロニケ人への手紙が配置されています。 그 왜 이유는 뭔가를 좀 더 공부해야 볼 내용이고, 이 데살로니가 교회는 바울이 이 신라와 함께 전도해서 세운 교회입니다. それはなぜかというのはまた深度のある話ですが、とにかくこのテサロニケ教会はパウロが伝道によって建てた教会です。 근데 그 3주 동안 전도해서 세운 교회인데 핍박이 굉장히 심했습니다. 3週間の伝道で建てた教会なんですが、とても迫害がひどかったです。 그래서 거기서 도망쳐 나올 수밖에 없었어요. ですからパウロはテサロニケ教会にいつまでもとどまっていられず去るしかありませんでした。 그래서 여러 군데를 거쳐서 고린도 지역에 와서 1년 반 동안 있었습니다. そしていろんな場所を経てコリントに定着し、そこで1年半過ごしました。 바울에게는 그 데살로니가 교회가 핍박을 잘 견디고 있었을까, 거기에 대해서 굉장히 알고 싶었고
정말 기도하고 있었죠. ですからパウロとしては果たしてテサロニケ教会の人たちが厳しい迫害の中でもしっかり信仰を保っているか、今はどうしているのかということがすごく気になることであり、また祈りの課題でした。 그러던 차에 디모데가 거기에 다녀와서 보고를 했습니다. そのような時にテモテがパウロの代わりにテサロニケ教会を訪問して、そしてそのいきさつを報告しました。 정말 그 핍박이 심한데도 성도들이 참 믿음이 있고 인내가 있고 소망이 있고 사랑이 있는 그런 아주 모범적인 교회가로 성장했습니다라는 보고를 받았습니다. そしてテモテの報告はような厳しい迫害の中でもテサロニケ教会の人たちが忍耐があり、また望みがあり、そして愛がある、そのような模範的な教会として成長していますということです。 근데 한 가지 흠은 주님이 곧 재림한 줄 알고 일도 않고 그냥 매일 그 재림만 기다리는 사람들도 있습니다라는 보고도 했습니다. ですが一つたまに傷なところは、イエス様が今にも再臨されるに違いないと思って、もう社会生活も仕事も一切しないで、何もしないで過ごしながらただ主の再臨だけを待っている人たちもいますと。 거기에 대해서 답변을 그 교회가 바른 신앙을 갖도록 하기 위해서 편지를 보낸 것입니다. そのことに対してパウロはテサロニケ教会の人たちが正しい信仰を持つように手紙を書いて送ったわけ 그래서 です。 1장, 2장은 칭찬에 대해서 아주 그 핍박 가운데 신앙생활 잘한다는 칭찬을 많이 기록했습니다. ですから第一テサロニケの1章と2章ではたくさんの褒める内容が出てきています。あなた方が厳しい迫害の中でもよく信仰を守っていますと。 결론적으로는 오늘 성경 말씀인 항상 기뻐하라, 쉬지 말 기도하라, 범사에 감사라는 그 세 가지의 그 중요한 신앙생활의 핵심을 요소를 전달했습니다. そして最後の結論として一番のコアな部分として今日の聖書箇所である5章の16節から18節、いつも喜んでいなさい、絶えず祈りなさい、すべてのことについて感謝しなさいという信仰生活の3要素を伝えました。 이 성경 구절은 많이 알려 있고 뭐 액자에도 기록돼서 집에 있는 분들도 있을 것입니다. この聖書はとても有名な箇所なので、例えば皆さんにもよく知られていますし、よく聖書のグッズとしてもこう記録されて皆さんの家にも飾られているかもしれません。 그렇게 되면은요 아주 성숙한 신앙입니다. このような生活ができるというのはとても大人の信仰生活です。 전도가 되어지는 신앙이에요. 伝道がなされる信仰生活で 그래서 す。 우리가 이게 신앙의 수학이 되어지도록 ですから私たちがこれを機に信仰生活の収穫期を迎えることができるように、 오늘 강단 말씀을 굳게 붙잡길 바랍니다. 今日の講談メッセージを固く掴んでいただきたいと思います。 첫 번째 항상 기뻐하라. まず一つ目にいつも喜んでいなさい。 항상 기뻐할 수 있는 것은 어떤 조건, 환경을 가지고는 항상 기뻐할 수가 없습니다. いつも喜んでおられるというのは何か条件や環境によって喜ぶような喜びではいつも喜んでいることは不可能です。 이 데살로니가는 예수 믿는 것 때문에 고통을 당하고 있어요. 핍박을 당하고 있었어요. ましてや今テサロニケ教会の人たちはイエス様を信じているということのせいで迫害され苦しんでいるわけです。 상대도 안 해주고 뭐 이지매를 하고 괴롭힌단 말이죠. もう社会的に誰も相手をしてくれない、クリスチャンだということで村八分にされる、実生活に苦しみがある状態です。 예수 믿는 것 때문에. イエス様を信じていることのせいで。 그런데 항상 기뻐하라. なのにいつも喜んでいなさい。 그게 무슨 말입니까? どういうことでしょうか。 핍박이나 문제보다는 구원받은 것이 비교할 수 없는 기쁜 것이죠. 実はその迫害や問題よりも私たちの受けた救いというのは比べ物にもならない喜びです。 하나님께서는 이 구원은 정말 기쁨입니다. 神様がくださったこの救いというのは本当に喜びでしかありません。 그러니까 그 초대교회는 많은 핍박도 있었지만 심지어 뭐 사자굴에 집어넣기도 하고 뭐 이렇게 사자밥이 되기도 하고 불에 화형을 시키기도 하는 그럴 때도 뭐 기쁨으로 순교를 했습니다. ですから初代教会の人たちは迫害されて猛獣の餌にされたり、また家計に処せられたりしながらも喜びを持って殉教したわけです。 왜 그럴까요? どうしてでしょうか。 그 죽음도 뭐 별 문제가 아니에요. 彼らにとってはこの喜びのゆえに死でさえも問題にならなかったわけ 예수님 で 안 す。 믿고 영원한 지옥 가고 멸망받느니 이게 훨씬 더 기쁜 것이죠. この迫害のせいでイエス様を信じるのをやめて、そして地獄に行くくらいなら私はこの救いの方がずっと喜びですということだったのです。 그만큼 구원이 엄청난 것이죠. それくらい救いというのは素晴らしいものです。 여러분 우리가 받은 구원이 엄청난 것을 알면은 기쁨이 생기는 거예요. 皆さん、私たちが受けたこの救いの素晴らしさが分かると喜ぶしかありません。 근데 구원에 대한 확신도 없고
구원에 대한 가치도 잘 모르면 기쁨이 없어요. ですが救われたという確信もあまりない、またこの救いの価値についてもよくわからない、すると喜ぶことができません。 어떻게 우리는 어떤 구원을 받았습니까? では私たちが受けた救いとはどのようなものでしょうか。 먼저 이 지구가 뭐 세상이 창조되기 전에 하나님께서 창조주 하나님께서 아버지 하나님께서 우리를 한 사람 한 사람 택해 주셨습니다. まず父なる神様がこの地球ができる前から、地の元へが置かれる前から私たち一人一人を救ってくださることをお定めになりました。 구원이라는 것은요 지구 우주보다 더 귀한 것이에요. ですから救いというのは地球よりも宇宙よりも素晴らしいものです。 하나님 관심은 거기에 있어요. 神様の関心は救いにあるからです。 요즘 뭐 우주에 하루 갔다 오는데 일본 돈으로 5,600만 원 하루 갔다 오는데 우주 5,600만 원 든데도 막 900명이 벌써 선착순으로 예약을 하고 뭐 그런 얘기 나옵니다. 最近宇宙旅行が民間化されていて、宇宙に1日行ってくることで5600万円というようなツアーができたりしていても、もう何人もの人たちが先着順で予約をしたりしています。 그 우주보다도요 우주보다도 우리 하나님은 뭐가 더 가장 중요하냐? 우리 한 사람 한 사람 구원을 중요시 여기서 택했습니다. 確かに宇宙は広大なものですが、神様はその宇宙よりも先に私たちのことを救いに選んでくださいました。 그리고 하나밖에 없는 외아들을 보내주셨습니다. そして私たちの救いのためにたった一人の一人子を使わされます。 하나님 자신이에요. 神様ご自身です。 그래서 십자가에서 피를 흘리고 돌아가 죽어주신 것입니다. そしてその方が十字架で血を流し死なれ、私たちのために死んでくださいました。 그래서 우리를 과거 문제 어떤 죄도 다 용서해 주시고 そうすることで私たちの過去の問題をどんな罪でも全部許してくださり、 인간으로서 절대 이길 수 없는 마귀를 완전히 머리통을 깨뜨려서 마귀 손에서 구원해 주시고 人間の力では絶対勝つことができない悪魔サタンの頭を組み砕いて、私たちはその奴隷から救ってくださり、 심판과 지옥 반드시 가야 하는데 거기서 완전히 가지 않도록 갈 자격도 없게 완전히 구원해 주셨습니다. 裁きを受けて地獄に行くしかないのに、もう私たちが地獄に行く資格すらないように完全に救い出してくださいまし 그래서 た。 과거, 현재, 미래 문제를 완전히 다 해결해 주셨습니다. そして過去、現在、未来のすべての問題を完了してくださいました。 그건 어마어마한 거예요. これは素晴らしい偉大なことです。 십자가 위에서 다 이뤘다 그 말씀이에요. 十字架の上で完了したというのはこういうことです。 근데 마틴 루터라는 사람은 마틴 루터는 거기에 플러스해서 하나님의 진노와 율법에서도 해방시켰다. そしてルターはさらにこのすべての問題の解決に加えて、神様の怒りと律法の呪いから私たちを救ったとしました。 예수 그리스도께서 우리 대신에 율법을 다 지켜주시고 모든 하나님의 진노를 다 받으셨어요. イエス様が私たちの代わりにすべての律法を守られ、神様の怒りを本当は私たちが受けるべきだったのに引き受けられました。 모든 그 뭐 심판, 모든 두려움이 완전히 없어지도록. ですから私たちは決して裁きを受けることなく、何も恐れることがないようにされました。 죽음도 문제가 되지 않아요. 私たちには死も問題になりません。 뭐 지옥과 관계 없으니까요. 地獄とは全くの無縁だからです。 그리고 하나님 자녀로 삼아 주셨어요. そして神様の子供にされました。 로마서 8장 15절에는 하나님 자녀란 엄청난 신분이죠. ローマ8章15節、私たちは神様の子供という計り知れない身分になりました。 너희는 다시 무서워하는 종의 영을 받지 않냐고 양자 영을 받았으므로 우리가 아빠 아버지라고 부르짖느니라. あなた方は人を再び恐怖に陥れるような奴隷の霊を受けたのではなく、子としてくださる御霊を受けたのです。 쟤는 옛날에는 악령이 있으니까 악령 속에 잡혀가지고 마귀 종이었습니다. 前は悪霊が私たちについていたので、その悪霊の恐怖にとらわれてサタンの奴隷でした。 거기서 해방시켜 주셔서 성령을 주셨습니다. ですがそこから解放して私たちに聖霊をくださいま 그래서 した。 하나님을 아버지라 부른다. そして神様のことを御霊によってアバ父と呼びます。 그래서 아빠란 말은 이 아바란 말은 유대인들이 태어나서 가장 첫 번째 배우는 단어 아바라고 합니다. このアバというのはユダヤ人が生まれて一番最初に話せるようになる言葉がアバです。 그렇게 친한 말이에요. つまりそれくらい慣れ親しんだ呼び方を私たちはすることができます。 아무 두려움이나 염려가 없는 아버지란 말이죠. 何も怖がることなく、何も心配することのないお父さんになってくださいました。
그게 확실하게 그게 변하지 않도록 우리에게 성령을 주셨어요. そしてこの事実が永遠に変わらないように、その勝因として聖霊様が共におられます。 에베소서 1장 13절에 성령으로 인쳐 주셨다. エペソ1章13節、約束の聖霊をもって勝因をされました。 도장을 찍어 주셨어요. 私たちに印鑑をしてくださったのです。 누구도 못 바꾸도록. もう何者もこの救いの事実を変えることができないように。 그러니까 우리는 뭐 이 구원은 어마어마한 것이에요. ですからこの救いはどんなに素晴らしいでしょうか。 영원 전부터 우리를地の元 택했습니다. へが置かれる前から選ばれました。 그래서 우리가 구원받은 거예요. そして私たちは救われました。 십자가에서 다 해결해 주셨어요. 何の無価値な救いではなく、キリストが代わりに十字架で全てを完了する救いです。 하나님 자신이 죽으셔서 神様ご自身が私たちの代わりに死なれました。 그리고 그 확실하게 절대 누구도 바꿀 수 없도록 성령이 들어오셨어요. そしてこの救いの事実が決して変わることがないように、聖霊様が共におられます。 그게 믿어지면은 그게 믿어진다면 기쁨이 생기죠. このことが信じられるとき、誠の喜びがあふれます。 그래서 데살로니가전서 1장 6절에 이렇게 기록했습니다. ですから第一テサロニケ1章6節にはこう書かれています。 또 너희는 많은 환난 가운데서 성령의 기쁨으로 말씀을 받아. あなた方も多くの苦難の中で聖霊による御言葉をも聖霊による喜びを持って御言葉を受け入れ、 핍박 가운데서도요 성령으로 인해서 기쁨이 생기는 거예요. つまり多くの苦難の中でも迫害の中でも聖霊様によって喜びがあふれていました。 우리가 한 주간에 또 어떤 문제에 있어도 내 구원받은 것에 그 가치와 엄청난 것을 알면은요 기쁨이 생깁니다. これから1週間どんな問題が起きたとしても自分の救いの価値を思い出すと喜びが生まれます。 항상 기뻐란 말이 그게 부담 무슨 억지가 아니라 되어지기도 했어요. いつも喜んでいなさいというのは無理やり喜びなさいという無理強いの御言葉ではなく、そう喜ぶしかないなされる御言葉です。 그게 복음이에요. これが福音です。 그게 구원이에요. これが救いです。 그게 유월절입니다. それが杉越の祭りで 그게 す。 오직 그리스도가 된 これが 것이에요. ただキリストということです。 아멘. 두 번째 그러면은 쉬지 말고 기도하라. そして2つ目、絶えず祈りなさい。 이것도 상당히 어려운 이런 내용 같기도 これも 보이지만만 普通に考えるとハードルの高い話のように思えます。 어떻게 하면 항상 기도가 되어지느냐? どうすれば絶えず祈ることができるでしょう 이 か。 구원받은 우리 속에 하나님의 들어와 계심을 우리가 정말 의식하고 그걸 인정할 때 되어집니다. 救われた私たちのうちに神様がおられていつも共におられるんだということを私たちが認識するときに祈ることができます。 우리 안에 마음속에 예수 그리스도께서 살아 계시다. 성령이 계시다는 것을 내가 인정할수록 되어지게 돼 있어요. 私たちのうちに私の心の中にキリストが聖霊様として共に生きておられるということを認識するほど祈ることができます。 구원이 그것입니다. 救いというのはこういう事実です。 하나님과 함께 사는 것, 그리스도와 함께 사는 것이 구원이에요. 神様と共に生きること、キリストと共に歩むこと、これが救われたとい 이건 うこと 부담이 です。 아니라 최고의 축복이에요. そしてこれはプレッシャーではなく最高の祝福です。 원래 인간은 하나님이 함께하도록 창조됐어요. もともと人間は神様と共に生きるように作られたからです。 마귀에게 속아서 죄를 짓고 하나님과 관계가 끊어졌습니다. ですが悪魔に騙されて罪を犯したせいで神様との関係が断絶してしまいました。 그래서 모든 고통이 시작됩니다. その時から全ての苦しみが始まりました。 하나님과 관계가 끊어졌기 神 때문에. 様との関係が壊れたからです。 그래서 회복된 것이 구원이에요. ですがその関係が回復されたことが救いです。 하나님 옆에 계신 것이 아니라 우리 속에 들어와 계세요. 神様がそばにいるという程度ではなく私のうちにおられます。 그래서 고린도전서 3장 10절 너희 속에 하나님의 성령이 계신 것을 알지 못하느냐. ですから第一コリント3章16節ではあなた方のうちに聖霊が宿っておられることを知らないのですか。 너희 하나님이 성전인 것을 알지 あ 못하느냐. なた方が神の神殿であることを知らないのですか。 그렇게 모르고 사는 성도들이 많단 말이죠. でも知らずに忘れて過ごしている生徒が多いということです。 그러니까 기도가 참 힘드는 거예요. すると祈りが大変になります。 기도라는 것은 뭘 막 계속 말을 하고 그런 게 아니에요. 祈りというのは何か手を合わせて声を出してそのようなことが祈りではありま 어떻게 せん。 그러면 항상 쉬지 말고 기도할 수가 もし 있어요? そういうことが祈りだったらどうやって絶えず祈ることができるでしょう。 기도라는 것은 우리 하나님과의 대화를 기도라고 하는 거죠. 祈りというのは神様との会話です。 하나님과의 관계를 갖는 것이죠. そして神様とのコミュニケーションを取ることです。 그리고 관심이 하나님께 내 속에 계시는 나와 함께 계시는 그리스도께 관심이 있는 것이 그게 기도입니다. そして私のうちにおられる神様を認識して自分の関心をキリストに向けることが祈りです。 나 혼자 사는 게 아니라 그리스도와 함께 사는 것이 기도예요. 自分一人で生きるわけではないキリストと共に生きること、これが祈りです。 그리스도와 동거하고 동행
동행하는 것이죠. キリストと共に住まい、共に歩むわけです。 즉 성령과 동거하고 동행하는 것입니다. すなわち聖霊様と共に住まい、共に歩むことです。 성령 내주, 성령 인도, 성령 역사 그게 바로 그리스도의 내주, 그리스도께서 내 안에 계시고 나를 인도하시고 역사하시는 것입니다. 聖霊の内住、導き、働きと言いますが、聖霊様が私のうちに住まわれて、私を導いて共に歩み、私のするすべてのことに働かれるということを認めることです。 어떨 때는 성경에 보면 성령이 안에 계시다. 또 어떨 때는 예수 그리스도 안에 계시다. 그렇게 표현되는 다 똑같은 말입니다. 時には聖霊にあってとか、あるいはキリストにあってと言われたりしますが、全部同じことです。 5장 10절을 보겠습니다. 5章10節です。 예수께서 우리를 위하여 죽으사 우리로 하여금 깨어 있든지 자든지 자기와 함께 살게 하려 하셨느니라. 主が私たちのために死んでくださったのは、私たちが目覚めていても眠っていても主と共に生きるためです。 그러니까 다시 말해서 24시간 항상이란 말이죠. つまり絶えず24時間ということなんです。 쉬지 말고는 뜻이에요. 絶えずというのは24時ということです。 깨어 있든지 자든지 目覚めていても眠っていても 주님이 지금 우리 속에 살고 계시는 거예요. 主が私のうちにおられるのです。 우리와 함께 사는 것이에요. 私たちと共に生きておられます。 그걸 의식하는 것입니다. そのことを認識しなさいということです。 의식하는 것이 기도예요. そのことを意識して認識して思いを向けることが祈りです。 의식하면은요 그 분이 누구예요? 우리에게 어마어마한 은혜를 주시고 힘을 주십니다. この事実を意識するとき、この神様が私たちにものすごい祝福と力を与えてくださいます。 쉬지 않고 기도하는 걸 통해서 두 가지가 받아지는 것입니다. 絶えず祈ることによって2つを受けることができま 그게 す。 하나가 능력이에요. 1つ目は力です。 그리스도께서 나와 함께 계시다는 것을 정말 믿어질수록 능력이 나타납니다. キリストが私のうちに生きておられることを思えば思うほど力があふれます。 나는 병이 있습니다. 나는 일을 못합니다. 나는 무능합니다. 그런 게 사라지게 돼요. いいえ、私は仕事ができません。私は病気です。私は何々ができません。そういった弱さが消えていきます。 하늘과 땅의 모든 권세 가신 분이 나와 함께 사시는. なぜなら天においても地においても一切の権威を持っておられる方が私と共に生きておられるから 우리 です。 주님은 하늘 보좌 우편에 계십니다. イエス様は天の右の座におられます。 우편이란 말은 이 장소적인 우편이 아니라 하나님의 모든 권세를 가지고 계신다는 말씀입니다. 右というのは神様の右側という位置的な意味ではなく、すべての力と権威を持っているということです。 동시에 우리 속에 와서 사세요. ですが天の御座におられると同時に私たちのうちにもおられます。 우리와 하나가 되어 있어요. そして私たちと一つになっておられます。 존 칼빈은 성령으로 인해서 우리 그리스도와 우리가 하나가 됐다, 연결됐다 이렇게 신학적으로 말했습니다. ですからジャン・カルバンは神学的に聖霊様によってキリストと私たちが一つに結合したんだと言いました。 모든 능력을 가진 하나님이 예수 그리스도가 나와 하나 됐단 말이죠. 一切の権威を持っておられるキリストが私と一つになられたの 그걸 です。 의식할수록 믿고 의식할수록 힘이 생기는 거죠. このことを思って認識するほどそのキリストの力が私のうちに現れます。 그걸 보좌의 축복이라고 그러죠. これを指して御座の祝福と言います。 보좌에 앉으신 하나님의 능력, 권세 모든 걸 다스리는 축복이에요. 御座におられる神様の力、すべてを治める権威が私のものになります。 내게 나타나는 거예요. 私のうちに現れます。 시간과 공간을 초월하는 능력, 축복이 나타나는 거예요. そして時空間を超える力が現れます。 그 천사들이 동원되고 시간과 공간 관계없이 천사들이 동원되고 흑암 결박되는 축복들입니다. 時空間を超える力というのは天軍天使が使わされ、私たちの行く先々で暗闇が縛られることです。 우리 연약한 부분들이 치유되고 무능한 사람들이 능력이 나타나고 렘넌트들이 지혜가 있고 그렇게 됩니다. するとどうなるでしょうか。自分の病気が癒されて、また自分のできなかったところができるようになり、レムナントの場合は素晴らしい知恵が与えられます。 하늘과 땅의 모든 것을 내게 주셨으니 なぜなら天においても地においても一切の権威が私にも与えられているか 볼지어다 らです。 세상 끝날까지 너희와 항상 함께 있으리라. 見よ、私は世の終わりまでいつもあなた方と共にいます。 우리와 함께 사는 것이에요. 私たちと共に生きておられます。 내가 그걸 얼마만큼 의식하나 믿느냐. 自分がどれだけそのことを信じて認識しているか、 그래서 바뀌어지는 거예요. その時に変わっていきます。 변화가 와요, 능력으로. 変化が現れるしかありません。力として現れます。 그게 첫 번째입니다. これがまず大事なことです。 또 한 가지가 인격도 바뀌어요. そうなると2つ目に人格も変わっていきます。 정말 하나님은 예수님은 어떤 인격입니까? では神様キリストはどのような人格でしょうか。 거룩하신 분이에요. 聖なる方です。 사랑의 하나님이에요. 愛の神様 그게 です。 두 가지가 하나님의 인격의 특징입니다. この2つが神様の人格と特徴です。 우리 인간하고는 달라요. 마귀하고는 전혀 달라요. 私たち人間とも違いますし、悪魔とは全く違います。 거룩하신 하나님이에요. 聖なる神様です。
인간에게 없는 것이에요. これは人間にない性質です。 근데 우리 그분하고 살면 나도 우리도 거룩해져요, 점점. ですが神様と共に生きる私たちも清められていきます。 죄가 싫어지고 악이 미뤄지고 뭐 타락이 싫어지는 거예요. 罪や悪や堕落からは嫌になって遠ざかるようになります。 그러니까 아무리 뭐 법을 바꿔도 뭐 어떻게든 마약을 하고 어떻게든 타락하지 않아요. 例えば世の中ではどんなに法改正をしてそれをやめさせようとしても上手に裏道を通って薬物はなくならないですし、またいろんな犯罪もなくなりません。 뭐 지금 중학생들이 막 칼로 친구를 죽이기도 하고 그런 뉴스가 지난주에 나왔습니다. 先週は中学3年生の男の子が同級生を刺殺するという事件もありました。 사람이지만은 악령이 역사하는 거예요. 악령이 하고 함께 사는 것이에요. 人なんですが悪霊が共に生きて働いてしまうと人にできないことができてしまいます。 아마 그 사람 그 학생 집은 굉장히 어떤 종교 우상 종교를 믿고 있을 것입니다. おそらくその学生の加害者の学生の家系は偶像崇拝の家系ではないでしょうか。 어쩔 수 없는 거예요. 本人はどうしようもありません。 근데 우리는 그런 사람이었는데 그리스도가 우리 들어오셔서 성령이 들어오셔서 우리가 그분하고 늘 같이 있다는 것을 믿는 순간 단단 바뀌어져요. 私たちもそのようなものだったんですが、私たちはサタンの奴隷から解放され、今はキリストが共に生きておられます。その事実を認識すればするほど私たちもキリストに似ていきます。 하나님은 사랑이에요. 神様は愛の神様です。 그러니까 우리를 구원해 준 거예요. 愛の神様だから私たちを愛して救ってください 돈 ました。 받고도 죄를 얼마나 집니까? 그래도 용서해 주세요. 私たちは罪を犯しているので裁かれるしかないんですが、それでも愛を持って許してくださいます。 얼마나 용서해야 합니까? 7번이라도 70번이라도 하라 그랬어요. 弟子たちがイエス様に何回許せばいいんですかと言ったら、7回の70倍でも許しなさいと言われました。 그게 하나님의 사랑이에요. なぜならそれが神様の愛だからです。 전에는 절대 용서하지 못하고 절대 사람 용서 못한 사람이 점점 그 그리스도를 누리면은 용서가 되어지게 돼 있어요. ですから前は絶対に人にされたことは忘れられない、絶対誰かを許すことはできない、そのような自分がどんどん変わって許し愛せるようになっていくわけです。 율법 뭐예요? 한번 잘못하면 끝나요. 그것으로 벌이에요. ですが立法はどうでしょうか。一度悪いことをすると絶対にその悪いことは消えません。その通りに罰せられない 그러니까 と 이 いけな 율법이 い。 무서운 거예요. ですから立法は恐ろしいものです。 한번 뭐 어겼다면 끝이라니까. なぜなら一回立法を破ってしまうともう二度と許されることはないからです。 근데 복음은 뭐예요? ですが福音はどうですか。 용서하는 거예요. 許してくださったことです。 용서했기 때문에 우리가 용서받았기 때문에 택했기 때문에 용서받는 계속. 私たちを選んでくださって愛してくださっているので私たちは許され続けているわけです。 하나님의 자녀이기 때문에 예수님께서 십자가에 죽으셨기 때문에 용서받는 거예요. イエス様が代わりに私たちのために死んでくださって神様の子供にしてくださったので今も許され続けています。 그분이 내 속에 계시단 말이에요. そのキリストが私のうちにおられる。 그러니까 용서하는 거예요. 용서. ですから私たちも許すことができます。 그리고 그러면 늘 용서만 하고 용서 받으니까 막 엉망으로 사는 것이 아니라 내 속에 거룩하신 분이 사는 게 점점 달라지는 거예요. ではいつも許してばっかりだったら自分が損をするばかりでしょうか。違います。私のうちに神様がおられますのでどんどん周りも変わっていきます。 근데 그 말씀을 자꾸 생각하는 거예요. そうなるためには御言葉をよく思い出すことで 생각한다는 す。 말은 말씀을 생각한다는 의미도 많이 있습니다. キリストのことを認識して覚えるというのは御言葉を思い出すという意味が含まれています。 거룩하라 사랑하라 이 말씀이 주님의 인격이에요. 聖なるものとなりなさい、愛しなさい、これが神様の人格です。 그걸 생각하면은 좀 달라져요. このことを思い出すと私たちの振る舞いも変わってくるでしょう。 근데 그 생각하고 다른 걸 생각하면은 또 엘레도로 돌아가요. ですが神様の御言葉はどこかに行って自分がされたことしか思い出せないとまた元通りになってし 그래도 まいま 또 す。 다시 이건 아니다 하고 다시 돌아가는 거죠. それでも大丈夫です。いやこうではない。御言葉ではこう言われていたということで私たちが立ち返ることができま 죽을 す。 때까지 우리는 완벽하지는 못해요. 私たちは死ぬまで完璧になることはできません。 그러니까 동방교회는요 완벽해지려고 아무것도 않고 산속에 들어가서 불 속에 들어가서 사막에서 혼자 사는 사람들이 많았어요. というのも昔東方教会では神様のように完璧になりたいと思ってそれをこの世の中では世俗ではできないということで山にこもって修道生活をしながらそのような陰性生活をしていた人たちがたくさんいました。 실제로 그래서 그 기도문도 나왔어요. 주 예수 그리스도 하나님 아들 나를 불쌍히 여길 수 없어서. そのような人たちが祈祷文を作ったりもしました。父なる神様、御子キリストよ、私は憐れんでください。 그걸 24시간 계속 그걸 계속 얘기하는 それ 거예요. を24時間ずっと唱えながら祈る。それが彼らの修行でした。
사회생활도 못하죠. 그러면 その状態では社会生活はできません 조금 ね。 그 극단적으로 그 적용을 한다 이 で 말이죠. すがそれはある意味極端的な適用だったわけです。 그런 의미가 아니란 말이죠. 私たちはそういうことではありません。 무슨 하든지 주님과 함께 살고 있다는 것을 늘 누리는 것입니다. いつもキリストが私と共に生きておられることを味わうことです。 그러면 힘이 생겨요. すると力が湧いてきます。 내가 볼 때는 이게 대단한 힘든 일이지만 주님이 전능하신 분이 내 속에 있는데 이거 뭐 한 것도 아니다. 그냥 자신만만이 생기는 거예요. 私からするとこれは無理なことできない難しいことだけど私のうちに生きとられるキリストには当然できることではないかこのように自信と力があふれてきます。 뭐 꼴도 보기 싫고 만나기도 싫은 사람인데 주님 용서하는 사람이 용서하는 걸 주님이 내 사니까 저 사람도 만날 수도 있고 용서도 할 수 있고 あの人とはもう顔も合わせたくないと思いますが神様はとんでもない私をこんなふうに許して愛してくださったということを思い出すときに私たちも許して愛することができます。 늘 타락하고 죄 짓던 사람이 이제는 점점 달라지는 거예요. いつも堕落して罪を犯していても主が私をどうされたかということを思い出すときに変わっていくことができます。 단 한 번 우리가 또 실수하면 완전히 나락에 떨어지면 그건 아니에요. 그것은 또 그래도 용서해 주시는 거예요. もちろん私たちが過ちをしてしまったら全部台無しになってしまうでしょうか。違います。主はまた許して立ち上がらせてくださいま 그걸 す。 또 우리가 믿어야 합니다. その事実を信じてく 그래서 ださい。 구원의 확신, ですから救いの確信、 사죄의 확신, 罪の許しの確 승리의 信 확신 、勝利の確信、 주동답의 확신, 祈りの答えの確信、 인도의 확신. 導きの確 그런 信。 확신을 누리는 거예요. この確信をいつも絶えず味わってく 그게 ださい。 사탄을 이깁니다. その時サタンに勝利します。 사탄은 금방 죄책감을 주고 サタンはすぐ罪悪感を与え 또 て 막 열등감을 주고 やっぱりあなたではダメだと劣等感を与えます。 뭐 공격해 옵니다. どんどん攻撃してきます。 거기에 우리가 이기합니다. ですがそれに勝利してください。 그래서 항상 그리스도를 바라보는 そしていつもキリストを見上げる。 복음의 말씀을 생각하는 거예요. 福音の御言葉を思い出す。 아멘. 자, 그렇게 되면 그게 기도예요. これが祈りです。 특별히 너 강단 말씀을 늘 누리는 거. そして特に講談メッセージを味わってください。 세 번째입니다. では3つ目です。 우리가 세 번째 범사에 감사하라. すべてのことについて感謝しなさい。 이 말은 뭐냐? 그건 상당히 어려운 얘기예요. どうしてでしょうか。とても難しいことに思えます。 근데요, 딱 하나만 알면은 쉬워져요. ですがこの事実が分かるとすべてのことについて感謝できます。 우리는 내가 이것은 감사할 만한 일이고 저것은 손해 본 일이다, 슬픈 일이다 생각은 기준이 뭐냐면은 어떤 전도의 기준을 두지 않습니다. 私たちはどういうことを基準にこれは感謝だ、これは嫌だというふうに思っているでしょうか。伝道を基準にするときに変わってきます。 전도의 기준을 두면 전부 다 그게 감사할 일이에요. 伝道を基準にするとすべての出来事が感謝することになります。 모든 사건은 문제는요 하나님의 주권 속에서 이루어집니다. なぜならどんな出来事もたとえ事件であったとしても神様の主権の中で起こっているからです。 하나님의 주권은 목표는요 전도에 있습니다. では神様は何を目標にして主権を持って動かしておられるでしょうか。 전도로 伝道です。 전도 때문에 이 일이 벌어졌어요. 伝道のために事件も起こるの 근데 です。 우리는 전도는 생각하지 않고 참 문제 사건만 보니까 감사하지 않아요. ですが私たちはそこにある伝道という目的を見ないで事件や出来事だけを見てしまうのでとても感謝することができません。 예를 들어서 정말 뭐 시간이 많이 없으니까 설명을 할 수 없지만은 온 가족이 풍랑에서 그 옛날 미국에서 영국으로 가다가 여행을 가다가 이게 전 일가족이 죽었습니다. 例えば昔の話ですがイギリスからアメリカにある家族が船旅をしていたところもう海が沈没してしまって家族全員が亡くなってしまいました。 그러면서 어떻게 감사가 되겠어요? 残された遺族はどうして感謝することができるでしょう。 그만큼 비극이 없죠. それ以上の悲劇はありませんね。 근데 감사를 했어요. 찬송가도 나옵니다. 感謝しました。賛美を歌いながら。 온 가족이 죽음을 통해서 더 큰 전도 운동이 일어났습니다. その家族全員が亡くなったことを通してもっと大きな伝道運動が起こりました。 학교를 세웠어요. 学校が建てられたり、 그러니까 결과적으로 전도를 위해서 그랬던 것이에요. つまりすべての出来事は伝道につながっていたわけです。 디엘 무디가 세웠던 그 시카고의 교회가 다 불탔어요. またムーディがシカゴに建てた教会が火災で全焼するという事件が起こりました。 시카고가 전부 다 화재가 일어났어. もうなぜかというとシカゴ全体が燃えるような大火災 교회가 が起 다 こったから 탔는데 で 뭘 す。 감사할 일이 있어요? 教会が燃えてしまった。こんなことで感謝できない。 근데 그게 더 전도에 큰 응답이 됐어요. ですがその火事がむしろ伝道の大きな門になりました。 바울 이제 디엘 무디가 거기만 있는 것이 아니라 전 유럽을
명국을 다 순회하는 순회 전도자가 됐어요. ムーディがシカゴにだけとどまるのではなく、アメリカも巡回してヨーロッパにも巡回するその大リバイバルの牧師になっていきま 뭐 す。 충만한 일례지만은 이 차가 갑자기 고장이 나가지고 굉장히 어려움을 당했어요. もっと些細な話ですと、車が途中で壊れてしまって大変なことになってし 또 まい 어떤 ました。 접촉사고가 났어요. あるい 접촉사고가 は接触事故が起こってしまいました。 그래서 그 사건을 통해서 서로 피해자 가해자끼리 서로 해서 전도해가지고 그 사람이 구원받았다 그런 얘기 많이 들었어요. ですがその交通事故で加害者や被害者と会うことができて、それが伝道につながったという話もたくさん聞いたことがあります。 그 접촉사고 안 났으면 그 사람하고 얘기할 수도 없고 전도할 기회도 없었다는 も 거죠. し接触事故がなかったら相手側と会うこともなかったし、伝道するチャンスもなかったわけです。 그러니까요, 우리는 모든 사건이 전도와 하나님은 그 목적으로 줬다는 것을 알면 그것에서 이런 일이 있구나 하고 神 감사가 様 되는 は 것입니다. すべての出来事を伝道のために起こしているんだということが分かるときに、すべてのことについて感謝することができます。 그게 이제 수준이 높은 거예요. これはとてもレベルの高い信仰です。 구원에 대한 기쁨이 있는 사람이 이제 그렇게 될 수가 있는 で 거예요. すが救いに対して喜び絶えず祈る人はこのような信仰になることができます。 나에게 그만 능력이 이제 하나님의 성품과 능력이 나타나는 거죠. 이제. なぜかというと、祈ることを通して私のうちに力があふれていて、また神様の誠実になっているので感謝することができるわけです。 데살로니가 초대교회 사람들은 주님이 재림한다는 것을 믿었습니다. 初代教会の人たち、テサロニケ教会の人たちはもう間もなくキリストが再臨されるんだと信じていまし 그래서 た。 이렇게 아무것도 않고 그냥 그날만 기다리는 어리석은 사람도 있었지만은 그걸 알고 그 조건이 뭐냐? 바로 모든 족속에게 복음이 증거되고 모든 사람들에게 복음이 증거되어 온다는 것을 알았어요. その再臨の信仰でもう何もしないでただ寝転がりながら主が再臨されるのを待つという愚かな人たちもいましたが、主が再臨するためにはどうすればいいかという条件を考えてそこにオールインする人たちがいました。 마태복음 24장 14절에 이 천국 복음이 모든 민족에 증언되기 위하여 온 세상에 전파되리니 그제야 끝이 오리라. マタイの24章の14節を見てみると、主の再臨とまた世の終わりの条件が書かれています。この御国の福音は全世界に述べ伝えられて、すべての国民に明かしされ、それから終わりの日が来ます。 그러려면은 전도해야겠구나. そのためには、主の再臨のためには伝道しないといけない。 사도 바울은 그걸 알았어요. 使徒パウロはそのことを知っていました。 그래서 올인한 거예요. ですから伝道にオールインしました。 바울과 함께 같이 갔던 사람은 전도 선교를 위해서 뭐 전 재산, 전 인생을 다 드린 거예요. パウロのチームはこの伝道宣教のために全財産はもちろんのこと、全生涯を捧げました。 교회의 목적이 바로 그걸 알았다는 교회가 안디옥 교회인데 그 교회는 지금도 존재하고 있습니다. 教会の目的が伝道宣教だということを悟ってオールインしたアンティオキ教会は2000年が経った今でも残っています。 그걸 알고 있던 시대가 이 400년까지였어요. ですがこの再臨のために伝道にオールインしていた時代は紀元後から400年前までです。 그래서 뭐 로마가 다 복음화됐습니다. この短い時間でローマ帝国全体が福音化さ 근데 れました。 그때부터 점점 이게 의식이 약해져서 소수만 알게 됐어요. 그게 수도원에 들어간 수도사들이었어요. 400年経ってからはこの再臨また伝道という意識がどんどん薄れていき、それがごくわずか残ったのは修道士たちでした。 이게 수도원은 그 당시에 이제 지금 같으면 신학교죠. 修道院というのは今でいう進学校です。 신학교에 들어간 사람들이 이제 수도사가 돼가지고 전도했습니다. 進学校に入った人たちが修道士になって伝道宣教をしました。 그러니까 신학교나 이런 목적이 뭐 전도를 위해서 만든 것인데 그걸 잘 알았던 사람들이죠. 進学校も伝道宣教のために建てられるものですが、その目的をこの時まで失ってなかったわけです。 800년까지는 그렇게 했어요. 800年頃まではこの修道士たちが伝道宣教をしました。 계속했더라면 벌써 주님 재림했을 거예요. もしこの伝道宣教がずっと続いていたら、もう主は再臨されていたと思います。 근데 800년도부터 1600년까지 거의 스톱했어요. ですが800年から1600年までほとんど伝道宣教がストップしました。 그 대신에 전쟁과 뭐 흑사병이 어마어마한 재앙이 왔습니다. その結果ヨーロッパはもう戦争やまたペストやさまざまな災いが起こります。 지금도요 그 코로나가 많은 데가 어디예요? 미국, 유럽, 남아프리카 공화국입니다. 今でもコロナによる犠牲者が多いのはヨーロッパ、アメリカ、また南米でしょう。 남아프리카. 南アフリカでしょ 그 う。 가장 교회가 많은 프로테스탄트 교회가 많은 곳이에요. もともとそこはプロテスタント教会の多い地域です。 그 전도 선교를 할 수 있는 곳은
아니 불교 믿는 사람이 신두교 믿는 사람이 하는 일은 아니죠. 예수 그리스도 믿는 사람들이 하는 최고의 축복인데 그걸 안 하니까 문제가 오는 겁니다. 誰が伝道宣教できますか？仏教徒ができるわけではないでしょう。先に救われたクリスチャンができる最高の祝福が伝道宣教なんですが、今の現代教会がそれをしていないので、むしろ災いが起こってしまうわけです。 이 800년 동안은 어떻게 했냐면 수도사들이 주로 신학교에서 공부만 열심히 하는 사람들이었어요. この暗黒時代は修道士たちが修道院で勉強ばかりしていまし 또 た。 아니면 야 그것도 아니다. 막 거지가 돼가지고 구걸하면서 돈도 없이 그냥 구걸하면서 400년 동안은 그렇게 설교도 하고 그랬습니다. あるいはもう教会は腐敗してしまったということで外に出てもう托発をしながら各地を回って説教をしたりとかそういうことはしていました。 근데 그런 사람들은 거지가 돼가지고 설교를 하고 다니는 사람은 극단적인 말을 합니다. ですがこの托発をしながら説教をする人たちというのは福音ではない極端的な話をするわけで 막 す。 징벌하는 말, 너희들이 죄지면 지옥 간다 막 극단적인 말을 하는 거죠. 立法的な懲らしめるような裁くような言葉ばかりを説教するわけです。 그러니까 막 재앙이 오는 거예요. 더 ですからますます人々に災いが来ます。 복음적인 메시지 안 들고 막 재앙적인 메시지 들으면 더 문제가 옵니다. 福音の御言葉を語らず裁く御言葉だけを語ってしまうとますます災いが来ます。 전도 선교 메시지는 안 해요. 伝道宣教のメッセージではないか 지금 らです。 오늘도 그런 메시지가 꽉 찼어요. 今日もクリスチャンの中でこういう立法のメッセージはたくさん溢れています。 전도성 한국 교회가 왜 문제 왔느냐? 전도 선교 메시지가 で 없어졌다니까요. も伝道宣教のメッセージがありません。韓国教会も大型教会ですが今問題が来ているのはそのせいです。 뭐 테마가 거룩하게 살아라, 사랑하라 이런 메시지든지 いつもメッセージのテーマが聖なるものになりなさいっていうメッセージか、 아니면은 막 징벌을 하고 막 심판하는 あるい 메시지든지 は懲らしめて裁くようなメッセージか、 아니면 곧 재림한다 뭐 그런 메시지든지 あるいは主が間もなく再臨されるからそれを待ちましょうというメッセージか、 복음을 전하지 않은 메시지 별로 안 해요. 福音を伝えるメッセージが本当にありません。 그렇게 된다면요 하나님께서는 어마어마한 응답을 で 주십니다. すが福音を伝える伝道宣教のメッセージをするとき神様が豊かに祝福してくださいます。 우리가 그 속에 들어왔다는 것이 얼마나 축복이에요. 私たちがその流れの中に加わっていることどんなに感謝でしょうか。 막 복잡하게 생각하지 말고 감사만 하면 돼요. ですから複雑に考えないでただ感謝してください。 여러분 보세요. 이 대열에 쭉 있어 보세요. 그냥 응답이 되어지게 돼 皆 있어요. さんこの流れの中に加わってさえいればおのずと答えは来ます。 모든 응답이 오게 돼 있다니까. すべての答えがついてきます。 그래서 감사하는 거예요. ですから感謝するしかありませ 우리가 ん。 이 대열에 있다는 것 자체가 응답이라니까. 私たちがこの伝道宣教の隊列に並んでいることが感謝です。 저도 이 대열이 없어 이걸 몰랐더라면 진짜 정말 힘들었을 거였어요. 私もこの伝道宣教の隊列に並んでいなかったら本当に大変な生活をしていたでしょ 근데 기준이 뭐냐 말이죠. う。で 내 すが 감사 기준이. 私の感謝の基準が何かということです。 내가 이 대열에 있어서 전도 선교에 관심이 있게 됐구나. 私がこの隊列に並んで伝道宣教のために生きることができるということ、 그게 얼마나 감사하네요. これがどんなに感謝なことでしょう。 또 내가 구원받았다. また私が救われたということ、 이게 얼마나 기쁜 일이에요. これがどれほどの喜びでしょう。 또 내 속에 그리스도께서 私のう 살아계신다. ちにキリストが共に生きておられる。 그래 그분에게 늘 관심과 집중을 하는 것이에요. その方に関心を向け集中するしかありません。 다 되어지게 됐어요. するとすべてがなされます。 그게 신앙생활의 전부입니다. これが信仰生活のすべてです。 그래서 오늘 또 바로 예배 끝나고 가지 말고 축도 끝나면은 한 몇 분이라도 정말 기도하세요. ですから今日祝祷が終わったらすぐに席を立たれるのではなく数分間でもいいので御言葉を思い出しながら祈ってくださ 이 い。 말씀을 붙잡고 감사해 보세요. 御言葉を掴んで感謝してから帰ってくだ 이 さい。 말씀이 성취되게 하여 주옵소서. この御言葉がこれからの1週間成就されますように。 그래서 정말 우리가 열매 맺는 신앙생활을 そ 돼요. して私たちが身を豊かに刈り取るそのような信仰生活になりますよう 전도가 に。 되어지는 伝道がなされる信仰生活になりますように。 데살로니가전서 2장 19절에 보면은 너희들의 이 멸관이 뭐냐? 第一 아니, 나의 テ 멸관이 뭐냐? 2章19節を見てみると私の冠は誇り喜びの冠は何でしょうかとあります。 바울이 예수님께서 많은 멸관을 주겠죠. 바울에게. 神様はもちろんパウロにたくさんの冠をくださるでしょ 그게 바로 너희들이다. う。ですがそれは他でもなくあなた方です。 너희를 전도한 あ 것이다. なた方を伝道したことが私の誇りの冠です。 우리가 천국 가는 기대가 되는 것이 상을 받을 것을 기대를 합니다. そうです。私たちは信仰生活を置いて天国に行ってその表彰を受けることを喜びに楽しみにして
しています。 전도의 열매입니다. では何をもって賞を受けるかといったら、それは伝道の実です。 전도 없으면은 열매 이 멸관도 없어요. 伝道がなかったら冠もありません。 그래서 여러분이 다 멸관을 많이 받도록 하기 위해서 제가 매주마다 다음 달부터 매주마다 전도 캠프를 각 지교회 우리 교회가 12개가 지교회가 있습니다. ですから皆さんがたくさん冠を受けることができるように、12月からは毎週伝道キャンプをしています。していきます。그래서福音宣教協会には12カ所の地教会堂があります。 그래서 하루만이라도 한 달에 한 번이라도 1년에 한두 번이라도 꼭 참석하시기 바랍니다. 巡回しながらキャンプしていきますので、皆さんが全日程はできなくても1日だけでも参加できるように祈ってくださ 그러면 い。 그냥 감사가 나와요. 감사가. するとおのずと感謝があふれます。 그냥 감사가 절로 나오게 돼요. 感謝がおのずとあふれます。 그래서 최고의 축복된 신앙생활에게 계속되기를 주님을 축원합니다. そして最高に祝福された伝道生活が、信仰生活が続くように祝福いたします。 네, 기도하겠습니다. お祈りします。 하나님 감사 찬양합니다. 神様に感謝し賛美します。 정말 하나님 데살로니가 교회에 주신 말씀처럼 항상 기뻐하고 쉬지 말고 기도하고 범사에 감사할 수 있는 신앙이 되게 해 テ 주옵소서. サロニケ教会にくださった御言葉のように、私たちがいつも喜び、絶えず祈り、すべてのことについて感謝できるようにしてください。イ 예수 그리스도 이름으로 エ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘. アーメン。